유화 반갑습니다 여러분. 자, 앞에 갑자기 톱이 있으니까 깜짝 놀라셨죠? 옛날에 우리 어릴 적에 둠투라는 게임 보면 이렇게 총이 없을 때 톱이라든지 이런 무기를 들고 좀비를 없애죠. 자, 지금 이 톱을 들고 어디 가냐면, 요즘 우리 캠핑 하시는 분들이 많이 늘어서 장작 구하기 힘들죠. 일명 장작 대란이죠. 지금 캠핑 본부장 골리땡 뭐 고땡 이런 데 가면 장작이 잘 없어요. 그래서 지금 저번 태풍 때 쓰러진 참나무, 제가 이걸 요긴하게 썰어서 장작으로 만들고 있습니다. 자급자족 시대죠. 없으면 자기가 스스로 구해서 장작을 만들어야죠. 여기 외부인들이 들어오면 안 되는데 누가 이거 보리건빵을 먹고 버리고 왔네. 이거 저 옆에 등산하는 사람이 들어왔나 봅니다. 여기는 사유지입니다. 자, 오늘은 여기 또 한 덩거리 제가 또 썰어서 바로 쓸 수는 없으니까 이거 수분을 말려야 됩니다. 미리 잘라 놓고 한 달 정도 말리면은 잘 탈겠죠. 자, 요 부분 제가 쓱쓱쓱 썰어서 한 덩거리 가져가겠습니다. 자, 쓱싹 톱이 좋으면 잘 쓸리겠죠. 쓱싹. 자, 힘드니까 손을 바꾸겠습니다. 저는 오른손잡이. 어이구, 조심해야 돼요. 톱은 쓱싹. 자, 한 손으로 해도 잘 쓸리죠. 왜냐하면 톱이 새 겁니다. 몇 번 쓰지 않은 아주 쇠빙이죠. 쓱싹. 어우, 쓱싹. 저 잠시만 두 손으로 마무리 할게요.